สุขสบายดีพี่น้อง พบพ้อกับศรีวันดี เช่นเก่าเช่นเคยในตอนค่ำๆ 4 โมงกว่าๆ วันนี้ก็เจ๊หลานจะพาไปปลูกผักเช่นเก่าเช่นเคยพี่น้อง เพราะว่าเพิ่นปลูกบ่ทันได้แล้ว เพิ่นพร้อมหรือยัง พร้อมหรือยัง สวัสดีค่ะ พร้อมแล้ว สบายดี ไปกันเลย เธอจะพาลงสวนแล้วค่ะ ลงหัวหอมเหมือนเดิมค่ะพี่น้อง เพราะว่ายังไม่เสร็จ นางปลูกไปเรื่อยๆ ปลูกทุกวัน วันละแปลง ปลูกเรื่อยๆ ไป ตามนางไป ไก่แม่ย่าอ้วนเนี่ยเป็นตาส้มซั่วแท้ พอดีซั่วแล้ว เออ พอดีซั่วอีหลีดะ โอ้ย มื่นตีนเหื่อออก แล้วนางก็จะพาเชิญชม เดินชมหนองแถวบริเวณใกล้ๆ นั่นนะพี่น้อง ตะวันค่ำลง ค่ำเติบเลยพี่น้อง ตะเว็นกำลังลงต่ำเติบเลย ฮ่า อากาศก็ฮ้อนฮ้อน คันบ่ถ่าให้ค่ำกะ ซื้อหัวหอมบ่ สิเอาไปปลูกหรือสิเอาไปขายอยู่นี่ ปลูกขาย เดี๋ยวพานางพาเลาะชมก่อน โอ้ย มาแล้วค่ะ มาแล้วค่ะ นางกำลังสายอยู่ อารมณ์ดีจังเลยนะคะ ฉีดน้ำไปด้วย เต้นไปด้วย สิแล้วอยู่บ่ล่ะ สบายดี สิแล้วอยู่บ่ล่ะ มื้อนี้บ่แล้ว บ่แล้วอีกแล้ว สิไปหากำลังใจก่อน นาง ใจอยู่เดินบาท นางปลูกบ่แล้ว แต่นางสิฟ้าวไปหากำลังใจค่ะพี่น้องค่ะ มื้อจะสิซ้ ำ สวัสดีค่ะ คุณพี่ด็อกเตอร์ สวัสดี ทำลาย อันเสียหญ้าเนาะ เออ นางมาเสียหญ้า แล้วนางมาหาขโมยหญ้า ซอยอันเจ้าของสวน เฮ็ดฝนตกไว้เดี๋ยวนี้ โอ๊ย มันจะธรรมชาติ กล้องกะร้อนพี่น้องเอ๋ย แล้วนางก็จะลงผักกัน ทางปุ่นกับลุงอ้วน โอ๊ย เธอ ฉันกะเปียกแล้วล่ะเฮ้ย ขอโทษค่ะ ตายแล้ว ไม่ทันแล้ว ตายทั้งคนทั้งกล้อง ฉันเปียกหมดเลยอ่ะ ไปเบิ่งต้นมะ เพิ่นสิว่าเฮาอัน บ่ได้ เฮ้ย เฮ็ดว่ากะบ่ได้ดำนา กะเฮ้ย ปลูกผักซื่อๆ กะสิเปื้อน มะละกอนะ เจ๊หลานนี่จริงใจได้เฮ็ดเวียกในเฮ็ดเวียกรอ มะละกอเจ๊หลาน ก็ดกอยู่นะพี่น้อง วันนี้เธอสวยนะคะ มาในลุคอะไร ผ้าสโหร่ง เสื้อกีฬา เสื้อกีฬาท่อนบนนี่นางเตรียมลง นางสิลงเดินค่ะ ลงไปหากำลังใจต้อยผู้ชายน้อยอยู่เดินสนามกีฬา อันนี้สนามบ้านนะคะพี่น้อง ปกตินางก็เล่นกีฬานะคะ แต่ว่าช่วงนี้นางพักผ่อน นางไม่ค่อยได้เล่น เขา นางตกอับค่ะ เธอก็จะฟ้าวหดมาทางนี้สิ นางตกอับแล้วมีอะไรขายเลย ช่วงนี้นางบ่ทันมีแนวขายพี่น้อง นางกำลังลง ผู้ทางนั้นล่ะลุงอ้วน ลุงอ้วนลาวกะลงผักหยังทางนั้น ผักบัว ลงผักบัวคือกัน แต่ยังไม่ได้ไปช่วยลุงอ้วนเลย ว่าไง แล้วก็จะลง จะดำแล้วใช่ไหม จะดำ อันนี้มันยังบ่นะ ให้มันนั่นก่อนบ่ มันยังเหนียวนะ เหนียว ต้องคลุกๆ มันเข้ากันก่อน วันนี้เราก็ได้คุณพี่แววมาช่วยนะคะ แต่ไม่รู้เธอจะช่วยอะไร เธอช่วยถอนหญ้า นางมาเอาหญ้าเมือให้งัวเพราะว่า ลืมถุงมือจักไว้ในไสบัดนี้ ยามตะเว็นค่อยค่ำ หิมหนทางนั้นงามสง่า ดวงตะเว็นกะพึ้งวึ้งนะคะ นั่งมองดูเดือนเพ็ง ลอยเด้งและอยู่บงสลา เอาเยอะ เออเยอะ โอ้ยวาสนาไปหำลวงตา บ่แม่นหำเณร เพลงอะไรวะ พาดพิงไปฮอดหลวงตาหลวงพ่อเลยบัดนี้ ขอโทษ นางอันนี้เป็นแม่ย่าแม่หญิงก็ได้ ค่ะ แล้วแต่บ่ หยอกพี่เขา อ้าว แล้วมาปล่อยหยังคือบ่ปิดล่ะคะน้ำนะคุณพี่ ข้าจะไปปิดอยู่นี่แล้ว ค่ะ ค่ะ ไปปิด แน่ ผัดถิ่มบ่คือว่าแนวใดอันนี้ สิปลูกนั่นมาก่อน เออ จะปลูกทางไหนก็ปลูก วันนี้จะใช้กล้องหลังเลย ฉันไม่ใช้กล้องหน้า เอาที่เธอสบายใจ ในนั้นนี่มีออร่าอยู่บ่ ออร่าจับอยู่บ่นั่นนี่ บ่อยากออร่าปานใด หรือว่าสิไปเอาก่อน อุ้ย ใส่แป้งนาเดชน์นี่หั่น นาเดชน์ ใส่แป้งน้องยาย่านี่ อันนี้มันบ่แม่นยาย่าแล้ว มันยาย่านเด้อ ผู้ใดก็ยาย่านเด้อ เบิ่งข้างหลังคิดว่าพอลล่า ดูข้างหน้าล่ะ พอแล้วล่ะ อ่ะ อย่างนี้ค่อยได้ อ่ะ ปลูกเร็ว ๆ อย่างขี้ตมไม่ได้ซื้อเกิบบูท ย่างกะย่างไป แต่อันดำนาก็ยังย่างขี้ตม อุ้ย อ่อนๆ นี่ มันอ่อนๆ ให้นี่นะ นุ่มๆ นี่ ดำไปแล้วก็ฮ้องเพลงไป ผักมันจั่งสิได้งาม ร้องเพลง เพิ่นว่า บ่แม่น นอนคิดถึงเขา แต่เราไม่มีโอกาส โอกาสมันเป็นบางครั้งคราวบ่ ให้เพื่อนมาเขียนสักใบ โอกาสมันไปอยู่ไสแล้วโอกาส ก็เขียนไม่เป็น โอกาสมันไปอยู่นำดอกเตอร์แววบ่ล่ะบ่จัก อย่าลืมนะ อย่าลืมที่นัดกันไว้ วานเพื่อนเขียนให้ ก็อายแสนอายเพื่อนตน หนังสือหนังหา เกิดมาไม่เคยได้อ่าน นางมาคำมาควรพร้อมนะพี่น้องมื้อนี้ นางอารมณ์ดี ชมสาร สมหน้าของนาง มื้อนี้นางติดกิ๊บนะคะพี่น้อง วันนี้นางติดกิ๊บด้วยนะคะ เพราะว่า ย่านผมเข้าปากนางว่า เพราะว่าแม่นางเดินได้แล้ว นางก็มีอารมณ์ แม่นางกินข้าวได้แล้ว ถ้าแม่นางป่วยนางก็ไม่มีอารมณ์ มื้อนี้ผักคือสิงามอยู่ดอกค่ะ พ่อแม่อาภัพ ขาดทรัพย์ขาดสินดิ้นรน ต่อสู้ความจน ปักไว้ๆ ปักไว้ๆ ดำทีที มันสิบ่ซิ่งกันขึ้นบ่คะคุณพี่ ลืม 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 ลืมไป นางตื่นเต้น ตื่นเต้นได้ออกกล้อง เอามันเกลี้ยงๆ เด้อเนี่ยนะ เอาหัน ให้มันเกลี้ยงเด้อท่านหมอ เพราะมันสิให้ลำได้ เอาให้ก็เอาให้แหละ เพิ่นจะมาให้ลำอีกอยู่ เดี๋ยวปรับคุณนะ 500 มื้อหน้าเธอเสียค่าไม้ให้ฉันเด้อบ่ เออ อุ้ย มื้อหน้าขอโทษพี่น้องสิพาไปแล่นไม้ มื้อนี้อันฮ้อนแฮงเลย โจะก่อน ค่ะ นางแล่นไม้กับแล่นไม้ตากแดดนะคะพี่น้อง ว้าย ความเก่งความเลิศ แล่นไม้ของนางนี่คือถือผ้าไปพร้อมนะ บักไม้ ตัดหลักหัว ตัดหลักหัวบ่วะ เอาสิ เดี๋ยวฉันจะไปมุมใหม่ก่อนนะ เชิญค่ะ ลุงอ้วนแล้วเหรอบ่ลุงอ้วนทั้งนะ มาลุงอ้วนแล้วลงมาก่อนแล้วแล้ว อุ้ย ไอ้ท่านเขาเหยียบแล้วได้มันก็แน่นแล้ววะ อุ๊ย มนต์ค่ะ มีมนต์ลงประคองเลยนะคะ โอ้ย สมาแงนแสบแงบอยู่แต่ อ้าย อย่าพาเดินนุ่งสินสินขี้พี่น้อง ไม่ใช่แหละ อุกอ่างเด้ อุกอ่างน้ำสิน ใส่สินมาแข่งเจล้านมื้อนี้ อ่ะ ขอเสียงหน่อยค่ะ โอ้ย เห็นนางอยู่บ่เนาะ ขอเสียงนะครับ วันนี้ฉันก็ไม่ได้ยอมแพ้นะ ฉันก็ใส่ผ้าถุงเหมือนกับเจล้านมาด้วยนะคะ แต่อาจสิบ่งามส่ำเพิ่นดอก ไปใส่เกิบบูทกูเลยเฮ้ย ล้างตีนเปิ้นล้างออก ล้างตีนใส่ถุงมีออร่า เธอว่านั่น ไปล้างใส่เกิบบูทมาก่อน โอ้เนี่ย เหยียบอีกเลย ขอโทษครับเฮ้ย สวัสดีค่ะ วันนี้ฉันก็มาในลุคหมาหอนเหมือนกันกับเจร้านนะคะ เพราะฉันเป็นผู้ซอย ในใช้แหละตะกร้าผักนะกะจะอยู่คนละที่ แฟง อู้ ฮอนมาฮอนตอบ เฮียนสาวกะเทย ลุกออกมาเลย บ่ต้องลีลา ดำฮอดใสเลย บ่ได้เห็นหม่องดำ สามัคคีตีลังกา โอ้ย มาเหยียดเถอะบ่ ดำห่างๆ แล้วนะ มันคอยแล้วไว เดี๋ยวให้ฝนฟ้าถล่มทลาย ให้เร็ว ให้เร็ว บ่แล้วได้บ่ครึ่งได้ เจ็บแขนค่ะวะ โอ้ย อยากใส่เด้ ใส่ย่างไปในกล่องขี้แกบนะ เอายัง ถุงมือ อันหนึ่งขอซื้อมา ฉันอยากเล็บมือดำ ฉันอยากเล็บมือดำจ้า แม่เอ๋ย ลูกเฮ็ดเวียกนำบ่ได้ ย่านเล็บนะมือหัก บ่ ที่อันที่น้อยๆ มันว่านะ เป็นการเฉลิมเปิดเทอม โอ้ย ฮู้ พอมาสีให้มันเป็นขี้ตมซื่อๆ เลยมองนี่นะ ฮะ กระเทาะนั่นแล้ว ต้องบริจาคอีกนะ อ่ะ เป็นหนังโทรหาเทียน เอาถุงมือนี่มันเซฟง่ายนะนี่ แม่นบ่ มันขาเนี่ยมาฮะ ก็เอามาซื่อๆ เลย นี่ คือคนละข้าง แน่ มันไปทางนั้น อีกแล้ว แล้วมันอยู่ลาวหรือ พออยากอยู่ใกล้ พออยู่ใกล้กล้อง เชิญ มาหลบไป ค่ะ ตามสบายเลยค่ะ ฉันบ่ได้ลงบ่ตู น้ำหนักก็บ่ได้หลายดอก ดำ 50 กิโล เออ ปล่อยให้มันเหลืองอยู่หั่นแหละ หวานหวานเลยพวกมัน ดำห่างๆ แล้วนะเนาะ มันค่อยแล้วไวอะแวว โอ้ มาเด้อพี่น้องเด้อ มาปลูกผักซอยเนี่ยเด้อ เฮ็ดได้สิแล้วนี่ค่ำแล้ว มีผู้ชายได้ทั้งน้องนะ แซวผู้บ่าวให้ฟังนี่ แซวผู้บ่าวให้เบิ่งดู สอนน่ะแม่แวว งานเด่น เขา ผัวไผกะย่านะ สิได้เอามีเขาไปเดี๋ยววะ เขาประมาณ ชอบใบนี้ ผัวเขา ขอมาเป็นผัวเฮาได้บ่ ได้แหละ ลักลี่หรือว่าจัก มันได้อยู่ห้วยกองหน่อยเมื่อนั้นนะบอก เฮ็ดดังกะเทยอันห้องใช่เพราะว่า แล่นเลย เดี๋ยวฉันไปเช็คก่อน เมียอายมาพอ เว้าอยู่แว่งๆ เพราะว่าบ่ได้บ่ ได้ค่ะ ฉันจะเอาให้เสร็จเลยวันนี้ เอากระแป้งก่อนค่ะ คนเขาเป็นที่มือ ค่ะ มื้อนี้สิพา มีหมากฮุ่งสุกหน่วยหนึ่ง สิพาตำหมากฮุ่งสุกมากินอีกก่อน ค่ะ เสร็จแล้ว ตามมาเจ้าค่ะ วันนี้นางเสร็จนะคะ แปลงนี้นางเสร็จค่ะ ตะเว็นกับพอดี ตกพอดีค่ะ มื้อเอาแปลงนี่ มื้อเอาแปลงนี่ มื้อหือเอาแปลงนี่ นางปลูกมื้อละแปลงพี่น้อง ได้จักกระสอบแล้วคะคุณพี่ เอามันหมดสวนนี่ซะ เสร็จไปแปลงหนึ่งพี่น้อง นางลงหัวหอมวันนี้ ต้นมันเลยมือนะครับตัดให้เด้อ เอามะละกอสุกเหรอหญิง ไป ไปเลือกเบิ่ง หิวข้าวเด้ เราจะไปกินหยังไอ้แววมานี่ ไปนั่งร้านไหม จิบจิบ ลงสนามบ่ ก็ลงไง นี่ขึ้นจากนี้ก็ล้างเนื้อล้างตัวแล้วก็ลง น้ำบ่ต้องอาบ ก็ไปสิ แล้วจะได้มีเพี้ยนไง สุกไว้เอ้ย น่าจะสุกแล้ว กินได้แหละ ก็ได้นะ อันไหนที่มันหวานๆ นะ ตัวนี้เหรอ นี่หวาน นี่ก็หวาน หวานหมดทุกต้นเลยจ้า เลิศค่ะ ตามมาเจ้าค่ะ เด้นะ ของเราคือขึ้นแล้ว ของแม่อ้วน นี่ อ่ะ เราปลูกก่อน อ่ะ พี่น้อง มาช่วยทำสวน นางก็มีของสมน้ำหน้าคุ้นอยู่นะคะ หมากฮุ่งสุกจากต้นเลยค่ะ ฮอลแลนด์เจ้าค่ะ นี่ฮอลแลนด์เจ้าค่ะ ห่อแลนด์ ข่อยน่ะสิห่อใส่ถุงแลนด์ ไปค่ะ ไปกินกันค่ะ ไปสิ ไปทางไหน นี่ไงผักแม่ยาอ้วน อันนี้ผักแม่ยายอ้วนนะจ๊ะ หอมแดง นางกำลังลง เราจะไปกินหมากฮุ่งสุกนำกันนะคะพี่น้องนะคะ วันนี้เนาะ คลิปนี้ก็ตะเวนค่อยค่ำแล้วก็สิได้อำลาพาจากนะคะ ไว้คลิปหน้า เจอกันใหม่ อำลาพี่ลาน้องนะคะ คุณพี่ สันรู้สึกว่าสันเมื่อยเติบได้มัน ลกสายบัวงามๆ ดีกว่าเฮ้ย ลกสายบัวงามๆ น้าบ่เคยลกสายบัวบ่ ถอนสายบัว ไม่เคยถอน ก็จะปัก ไปไปไป กินหมากฮุ่งนำกันพี่น้องบัดนี้ ถ่ายสุดหรือเปล่า สุดแล้วค่ะ แค่นี้เนาะ สวัสดีค่ะ